రాష్ట్ర డైరెక్టర్ జనరల్ ఆఫ్ పోలీస్ హరీష్ కుమార్ గుప్తా ఆదేశాల మేరకు జిల్లా ఎస్పీ డి నరసింహ కిషోర్ ఆధ్వర్యంలో జిల్లా పోలీస్ కార్యాలయం కాన్ఫరెన్స్ హాల్లో ఫోరెన్సిక్ సైన్స్ ఎవిడెన్స్ మేనేజ్మెంట్ పై ఫోరెన్సిక్ శాస్త్ర నిపుణుల చేత అవగాహన కార్యక్రమం జరిగింది. మంగళగిరి ఫోరెన్సిక్ ల్యాబ్కు చెందిన ప్రముఖ ప్రొఫెసర్లు, అసిస్టెంట్ ప్రొఫెసర్తో జిల్లా పోలీస్ అధికారులకు ఒక్కరోజు వర్క్షాప్ను జిల్లా అడిషనల్ ఎస్పీల అధ్యక్షతన నిర్వహించారు. అడిషనల్ ఎస్పీలు మాట్లాడుతూ నేటి ఆధునిక సాంకేతిక యుగంలో నేరస్తుల దర్యాప్తుకు తప్పుదోవ పట్టించడానికి కొత్త పద్ధతులను ఉపయోగిస్తున్నారని అన్నారు.